반갑습니다. 영도울삭기로 인사를 할게요. 자, 오늘은 뭐 어제하고만 눈이 많이 왔어요. 많이 왔는데 이렇게 작업을 했다 좀 밀어서 하자고 하니까 바쁘다가 안 된답니다. 그래서 오늘 이렇게 이제 일하러 왔습니다. 터파기를 하는데 저 이제 실을 치갖고 그냥 락카를 갖다 치줍니다. 락카를 치주면은 이렇게 이제 락카를 갖다 치주거든요. 그러면 락카를 갖다 밟으면 락카가 없어지거든요. 그렇기 때문에 이제 발통에 딱 맞추는 거예요. 이쪽 오른쪽 발통에다 이제 맞춰가지고 딱 해서 이제 발통을 한번 눌러가지고 발통의 끝선이 락카 쪽 맞게끔 해갖고 이렇게 터파기를 한 번만 됩니다. 그래서 뭐 터파기는 사실 어려운 게 없어요. 어려운 게 없고 사람들이 레벨을 갖다 찍습니다. 그래갖고 한 3전 올리라 하면은 약간 이제 올려갖고 봐주고 3전 낮추라 하면 이제 3전 낮춰갖고 이렇게 봐주고 하면은 어려울 게 없습니다. 영상 잠깐 올리고 또 인사할게요. 쳐야 되죠. 올려야 돼요.
예. 아, 요 상태로 놔두면 돼요. 작을 깔고 일한대. 작을 깔고. 예, 요쪽으로 파나 가까이. 예. 예. 아, 아시아 빨품 때 있습니다. 예. 약간 아니, 예. 여기서 바깥으로
아, 예, 바깥이에요? 네, 근데 아. 이거는 건드리지 말아요. 아, 그 안 건드렸는데. 네, 아니 그러니까 건들지 말고 예. 이거 바깥으로 이렇게 해서 여기서 또 타고 나가. 아, 예, 그렇게요, 예. 아니 이거를 이쪽으로 와서 여기 이거 건들지 말고 이걸 좀 팔고 예. 이거 바꿨으면 되는데. 예, 그러니까, 네. 예, 아니 아. 이거 지금 아시아 파이프 있어요, 아시아 파이프. 장비가 못 가서 그러니까, 일단 그는 놔두고 사장님, 네. 요것만 파시에 그는 내 나중에 봐줄게요, 네. 예. 그럼 이거 예, 바깥으로 이렇게 예, 그럴게요, 예. 예. 육 c m 나서. 보세요. 예. 예. 저 이렇게 연락가치를 해주는 게 이제 그 높이가 그냥 맞다는 얘기거든요. 저거 맞춰다 파시면 됩니다. 어려운 게 하나도 없습니다. 이렇게.
예, 그럴게요. 예.
이렇게 영상 올려봤습니다. 현장이라서 여기다 마무리할게요. 영도 굴 삭겠습니다. 감사합니다.